เอาน้ำมาให้เพิ่นกินเนาะ ย่านว่าพากันหิว กินน้องกุ้ง เพราะว่าสุกแล้วเนาะทุกคนเนาะ นี่เหลืองแล้ว โอ้ มีแต่แหนง มีแต่แหนงเนาะ หน่อไม้ สบายดีเด้อ สวัสดีเด้อ พ่อแม่พี่น้อง FC ป้าดุงเบิดสุผู้สุคนเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยคือเก่าคือเดิม พ่อแม่พี่น้องเอ้ย มื้อนี้ก็พบพ้อกันอยู่เฮือนอยู่ซานเนาะ มื้อนี้ก็ลมแฮงแฮงทุกคนเลยเนาะ ก็ทางสาวนวลก็เลยบ่ไปทางใดมื้อนี้เนาะ พักผ่อน หยุดคือเก่าเนาะ พังเบิ่งมื้ออื่นเนาะ จักสิไปทางใด ช่วงนี้ก็คือเว้าหั่นละทุกคนเอ้ย จั่งใดก็ก่อนอื่นก็ฝากพ่อแม่พี่น้องเด้อ FC ป้าดุงเบิดสุผู้สุคน อย่าลืมกดไลค์กดแชร์แล้วก็กดติดตามให้ทางสาวนวลเด้อ พ่อแม่พี่น้องเอ้ย เป็นกำลังใจให้แน่เนาะ พอได้ทำคลิปลงไปเรื่อยๆหั่นละ โดย จั่งใดมื้อนี้ก็อยู่เฮือนอยู่ซานก็สิไปหาหน่อไม้เนาะ พอได้ต้มได้แกงกิน บ่ฮู้ว่าสิได้หรือบ่ เพราะว่ามันแห้งแล้วช่วงนี้ก็เนาะ ก็คือทางสาวนวลปลูกไว้ในเฮือนหั่นละ ครั้งก่อนก็เคยเก็บ แล้วก็เคยเอามากินอยู่ตลอดเนาะ ช่วงนี้ก็คือบ่ได้ซื้อ และก็บ่ได้ไปหาไกลเนาะ ก็หาอยู่ในบริเวณเฮือนซาน ก็มีแค่สามกอเนาะ กอหน่อไม้มีสามกอ ก็สิหามาแกง ก็บ่ฮู้ว่าสิพอต้มพอแกงบ่เนาะ เดี๋ยวมาลุ้นมาชมนำกันทุกคนเลย โดย ก็ขังไก่ขังกาไว้นี่เนาะ ช่วงเก็บเกี่ยวข้าว ทางสาวนวลก็ต้องขังไว้เสียก่อนเนาะ นี่ เลี้ยงไว้ กะแพร่พอสมควรเนาะ เลี้ยงมีแต่แม่สองแม่ บัดนี้ก็ โอ้ เนาะ เต็มคอกแล้วเนาะ นี่ สงสัยอยากกินแล้วล่ะเนาะ ทางสาวนวลก็สิเอาน้ำเอาในมาให้เพิ่นก่อนเนาะ เอาน้ำมาให้เพิ่นกินเนาะ ย่านว่าพากันหิว นะ ทางสาวนวลก็ปิดหมากหุ่งก่อน บัดนี้หมากหุ่งก็สุกแล้วเนาะ โอ้ หญ้าเนาะทุกคนเนาะ ทางสาวนวลก็เสียบ่ไหวเลยเนาะ คนเดียว ปิดหมากหุ่ง เพราะว่าสุกแล้วเนาะทุกคนเนาะ นี่เหลืองแล้ว เอาไปมวมไว้ เอา ทางสาวนวลก็บุกกอหน่อไม้ก่อนบาดนี้เนาะ โอ้ มีแต่แหนง มีแต่แหนงเนาะ หน่อไม้แกงแล้วมัน เนาะ ไปทุกคนเนาะ อันนี้ก็คือต้นกล้วยอยู่ริมคอกหมูเนาะ ก็งามพอสมควรอยู่ นี่ก็เนาะ เป็นเครือ ยาวๆ โห ต้นเบิกใหญ่ ต้นสูงพอสมควรฮะ นี่แหละเนาะ กอหน่อไม้ เดี๋ยวเข้ามากอที่สองบาดนี้ เพราะว่าทั้งหมดทั้งมวลน่ะมีสามกอเนาะ บ่ฮู้ว่ามีหรือบ่เนาะ จั่งใดก็มาลุ้นกัน โอ้ มีอยู่ทุกคนเนาะ แต่สิอยู่ดึกๆ แน่หน่อยหนึ่งเนาะ ผู้ตัวนะ นี่เนาะ ได้สองหน่อ นี่ก็กกบอนเนาะ ทางสาวนวลก็ปลูกไว้ ก็ท่งไฮ่ท่งนาทุกคนเลย พวกเขาเดือดเสือนั้นอยู่เนาะ ตอนนี้ก็ยังขังไก่ขังกาไว้ให้เพิ่นอยู่เนาะ เพราะว่าใกล้กัน คือว่าเนี่ย ถ้าเฮาปล่อยไปก็สิกินข้าวกินน้ำเพิ่น ตามท่งไฮ่ท่งนาพุ้นล่ะเนาะ ฮะ บาดนี้ก็สุดท้ายบาดนี้เนาะ นี่ ทางสาวนวลก็บ่ได้ให้มันเกิดดอกเนาะ เพราะว่าเกิดมายามใดก็ทางสาวนวลก็สิหักแกง อันนี้คือต้นกะเพราเนาะ นี่ ต้นกะเพรา ได้เลยเนาะ นี่ก็ต้นมะคุ่ง เดี๋ยวทางสาวนวลก็สิเข้าไปเบิ่ง ก็ตัวนี้บาดนี้มีหรือบ่เนาะ โอ้ โอ้ มีอยู่เนาะ แต่ว่า โอ้ เหี่ยวแล้วเนาะ หักเลย ได้สองหน่อเนาะ ตัวนี้ก็ได้ อ่ะ เนาะทุกคนเนาะ ปิดมะฮุ่งหมากหนึ่ง หน่อไม้เนาะ อ่ะ ก็สิประมาณนี้แหละ อ่ะ สิพอแกงแลงอยู่เนาะ โอเคเนาะทุกคนเนาะ ทางสาวนวลก็สิมาปอกหน่อไม้บาดนี้ สิได้หลายหรือได้น้อยเนาะ เดี๋ยวมาลุ้นกัน วันนี้ก็อยู่เฮือนเนาะ หาหน่อไม้แกงแลง ว่าตอนเที่ยงกินแล้วเนาะ ตอนเที่ยง ทางสาวนวลก็หาหน่อไม้อันสามกอในข้างเฮือนน่ะ เกิดอันบ่พอยาวเนาะ แล้วก็เหี่ยวเนาะ ทางสาวนวลก็พอดีขึ้นหน่อ ทางสาวนวลก็แบบสับหรือว่าหักมาแกงกินหั่นล่ะเนาะ เพราะว่าปีนี้ก็ถือว่าบ่ได้ออกไปอันน่ะข้างนอกเนาะ หน่อไม้ก็บ่ได้ซื้อเนาะ แบบธรรมชาติ แบบปลูกไว้ในข้างเฮือน เอาไปเบิ่งแล้วก็เอาหา แล้วก็พอแกงก็เอามาแกงจั่งซี้นะเนาะ ถ้าเฮาบ่พอแกงเฮาก็บ่เอาเนาะ แต่ว่าดินก็บ่กว้างเนาะ แต่ว่าทางสาวนวลก็ปลูกไว้แบบบ่ให้มันเกิด หรือว่าเหี่ยวเป็นแบบ เป็นลำไม้เนาะ ย่านมันหกมันหยังหั่นแหละ เป็นหน่อ แต่ถือว่าเฮาก็ต้องเอามาแกงกินโลดหั่นน่ะ ประมาณนี้ นี่เนาะ แหนงมันเนาะ นี่หน่อไม้สังซุมเนาะ หน่อไม้สังซุม ก็เป็นหน่อไม้ทางผู้หลักผู้ใหญ่เพิ่นนั่นล่ะเนาะ เพิ่นเอามาให้ทางสาวนวลปลูกโดนนานแล้วล่ะ ก็หลายเดือนเนาะ บ่แม่นเข้าปีหนึ่งแล้วบ่เนาะทุกคนเนาะ เพิ่นก็ส่งมาแต่พุ้นละ ประเทศไทยพุ้นละ เพิ่นก็สั่งซื้อมาให้เนาะ แล้วก็สาธุสาการได้กินนำเพิ่นหั่นล่ะ เพิ่นให้ปลูกให้ฝังในเฮือนน่ะ บริเวณบ้านช่องทางสาวนวลนี่แหละ แต่ก็คือว่าหั่นแหละ ดินดอนตอนหญ้าที่เพิ่นถมเพิ่นหยังให้ทางสาวนวลก็เนาะ แบบหลายพอสมควรเนาะ แบบว่ามันก็ปลูกหยังก็บ่ค่อยได้เนาะ ทางสาวนวลก็อยากปลูกอยู่ แต่แบบว่าคล้ายๆ แบบว่าเฮาหดน้ำน่ะ น้ำมันสิแห้งไปหั้นนะเนาะ แต่ทางสาวนวลก็บ่ฮู้วิธีว่าสิเฮ็ดหยังอีก ใส่แบบใดหั้นนะ ให้มันดินชุ่มดินงามหั้นนะ ประมาณนี้ คิดอยากปลูกหมากถั่ว หมากแตง ซั่นเนาะ เป็นผักเป็นหยังพืชผักเฮาหั้นนะ เอาไว้กินแบบฉุกเฉิน แบบบ่ต้องไปซื้อตลาดเนาะ เพราะว่าซุมื้อนี้ก็ผักหญ้าข้าวหุ่นก็แพงพอสมควรเลยเนาะทุกคนเนาะ อันนี้ก็ทางสาวนวลก็สิไว้เนาะ ปอกไว้ก่อนเนาะ ปอกไว้ ไว้แกงแลง ตอนนี้ยังบ่ได้แกงดอกเนาะทุกคนเนาะ ปอกไว้ ค่ำแล้วมันสิยากเนาะ เพื่อเฮาต้มเฮาหยังมันจืด ใช้เวลาอยู่เนาะ แกงหน่อไม้ก็ได้ ใช้เวลาหลายชั่วโมงอยู่ เพื่อสิต้ม เพื่อสิจืดอีกเนาะ มาข้าวเบือ ตำข้าวเบือเนาะ เพราะว่าทางอ้าย อันผู้ที่เพิ่นมา ทางสาวนวลพาไปเที่ยวเนาะ เพิ่นก็ได้กลับบ้านแล้วทุกคนเลยเนาะ เลยทางสาวนวลก็บ่ได้ไปไสเนาะ เมื่อวานนี่ก็อยู่เฮือน เมื่อวานนี่ก็ แต่ก็ไปอยู่ เมื่อวานนี่ติดธุระแหละเนาะ ไปนิดๆหน่อยๆ นำแถวใกล้นี่แหละเนาะ มีเวียก เล็กน้อย ก็พอดี พอดีแกงเลยนี่เนาะ พอดีแกงดอกนี่ อันนี้กะ อันนี้เอาไว้แกงแลงอันนี้เนาะ นี่ โอ้ ได้หลายเติบอยู่เลยทุกคนเนาะ พอแกงอยู่เนาะ ปอกแล้วก็พอแกงประมาณได้ถ้วยหนึ่ง คือสิอิ่มอยู่ดอกเนาะ สามแม่ลูก ตอนเย็นค่อยแกงพี่น้องเอ้ย เสร็จสิ้นเนาะ เรียบร้อยเนาะ จั่งใดคลิปนี้ก็บ่มีหยังหลายเนาะ จั่งใดก็ฝากพ่อแม่พี่น้องเด้อ FC ป้าดุงเบิดสุขุสุคน อย่าลืมกดไลค์กดแชร์แล้วกดติดตามให้ทางสาวนวลเด้อเนาะ เบิ่งคลิปทางสาวนวลแล้วก็อย่าข้ามโฆษณาเนาะ โดย จั่งใดคลิปนี้เนาะ ก็ทางสาวนวลก็สิได้ขอจบคลิปเพียงเท่านี้ก่อน พบกันคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี